މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ސްރީލަންކާގެ ރައީސް އަނޫރަ ކުމާރާ ޑިސަނަޔަކަ ރާއްޖެއަށް ކުރައްވަމުން ގެންދަވާ ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ސަލްޓަން ޕާކްގަ މޫނިމާ ގަހެއް އިންދެވުން. ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އަލީ ޒުހޭރު، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރގެ މަގާމަށް ބަދަލުކޮށް، އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ކަމަށް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އިބްރާހިމް ނަޒީމް އައްޔަން ކުރުން. ދައުލަތުގެ ވިޔަފާރި ކުންފުނި އެސްޓީއޯއަށް މިއަހަރުގެ ދެވަނަ ކުއާޓާގަ 574 މިލިއަން ރުފިޔާގެ ފައިދާއެއް ލިބުން. މީގެ އިތުރުން، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ކަމަށް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ކަމުގަ ހުންނެވި އަލީ ޒުހޭރު އައްޔަން ކުރުމަށް ޕީސީބީން ނިންމި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.